আচ্ছা। হ্যাঁ। ওই, ইতারা ক্ষমতা ফাইয়েরে এই অবস্থাটা শুরু গরি দিয়ে। আঁই এতে ইয়ান হই। হুনো। কি? আচ্ছা, ভালা গরি। হ্যাঁ। আগস্ট নিজে, হ্যাঁ। 24 আগস্টর হতা হইদ্দে, জুলাইর হতা হইদ্দে। ও, জুলাই, হ্যাঁ। আন্দোলনর বেলা দেশত হনো হতা আছিল নি? আছে আগস্ট? হ্যাঁ? না, না, আঁই হতো আছিল। না, না, আছিল। হ্যাঁ? স্বৈরাচার ওরে দূরাইতে বললে বুলি অইলদে কি অইয়ে? উগ্গা আন্দোলন অইয়ে। হ্যাঁ। আন্দোলন অইয়েরে অইলদে কি ছাত্র অক্কল প্রায় 2000-র ঊর্ধ্বে প্রাণ দিয়ে। ও। 40,000 ফোয়া আহত অইয়ে, পঙ্গু অইয়ে। কিন্তু সংবিধান লেখা আছে? ন আছিল। কথা বুঝছো না? 26 সালত নির্বাচন, এই যে ইবা দা, সংবিধানত আছিল? সংবিধানত নিজে হন্নান আছিল নি? সংবিধানত যিয়ান দরহারি, ইয়ান হদ্দে সংবিধানত নাই, যিয়ান বেদরহারি, ইয়ান হদ্দে সংবিধানত আছে। ওই এহন আর হতা হুনো। কি? তইলে তারারে যে কে গুদাম ঘরত আছিল? গুদাম ঘর মানে আয়না ঘর এরি। আয়না ঘর। ফালাই রাইক্যে, কে আর অইলদে কি দালাল দেশর নিজে ফালাই রাইক্যে। কে স্বৈরাচার লুঙ্গির তলা আছে। হ্যাঁ। কে নাকি কে মাল হাইয়ে, কে হাইয়ে। হ্যাঁ। ইতারা যাতে ইয়া বেগ্গুনে সুন্দর গরি ফোয়াছা আন্দোলন গরি, ইতারা যাতে ক্ষমতা দিয়ে। বিশ্বাস গরি দে। ইতারা হদ্দে এহন। বিশ্বাস গরি দে, হনো? বিশ্বাস গরি ক্ষমতা দিয়ে দে। বিশ্বাস গরি দিয়ে দে, অক্কলে। হ্যাঁ। হদুন ফোয়া বাজি, মা হারা, হদুন ফোয়া বাপ হারা, হদুন ফোয়া অইলদে, কেয়ার বাপ মরি গিয়ে, কেয়ার ফোয়া মরি গিয়ে, কেয়ার বইন মরি গিয়ে। বিশ্বাস গরি ক্ষমতা দিয়ে তো কেন ইয়া? ইয়া কি উল্টি গিয়ে? উল্টি গিয়ে। অত ঠেক ফাটি গিয়ে দে, অত। ইতারা হদ্দে এহন সংবিধান নাই। সংবিধান নাই। সংবিধান তো তোরা। সংবিধান হন্নান লাগে দে ন হইবে না ওয়া, শুধু ইতারা যিয়েন দে অসুবিধা, হ্যাঁ। ইয়েন দে শুধু সংবিধান লাগে দে। হতা বুঝাই ন জানি ভালা। ইতারা সংবিধান তো দে, ইতারা যিয়েন দে ইতারাত্তু খুশি লাগে, আচ্ছা। ইয়েন দে ইতারা সংবিধান, যিয়েন দে ইতারাত্তু গম ন লাগে, ইয়েন দে হদ্দে কি? সংবিধানর বাদ দি। সংবিধানর বাদ দি। হ্যাঁ। বুঝি, বুঝি আবার। হ্যাঁ। আবার বুঝি, বুঝি। শান্তি ন অইবো। পরিণতি কিন্তু ভালা ন অইবো। এই দেশত ইয়ান হতা রাখিও। হতা রাখিও। পরিণতি কিন্তু ভালা অইতো না। ছাত্র আন্দোলন। এই দেশত শান্তি ন অইবো দেরি। শান্তি ন অইবো না, আন্দোলন আরো এই দেশত শান্তি ন অইবো দেরি। শান্তি ন অইবো, আন্দোলন আরো।